މާލެއިން ދަތުރަށް މި ފެށީ ފާދިއްޕޮޅަށް. މަޑިވަރު އެއާޕޯޓަށް މި ޖައްސަނީ. ވައިގެ މަގުން ދަތުރު ކުރަމުން ދާއިރުގަ ކުޑަދޮރުން ބޭރު ބަލާއިރު މި ފެންނަ ގުދުރަތީ ރީތި ހިތްގައިމުކަން ނުވަތަ އަޅުމެންގެ ވެށީގެ ހިތްގައިމުކަމަށް ނަޒަރު ހިންގާލާއިރުގަ ހިތާ ހިތާ ކުރެވޭ ސުވާލަކީ، މި ވެށި ހިމާޔަތްކުރުމަށްޓަކާ އަޅުމެންނަށް ކުރެވޭނީ ކޮން ކަމެއްބާއޭ؟ ނުވަތަ އަޅުމެންނަށް އެނގިގެން ވިޔަސް އަދި ނޭނގި ކަމުގަ ވީނަމަވެސް ކިހާވަރެއްގެ ގެއްލުމެއް އަޅުމެންގެ މި ގުދުރަތީ ރީތި ވެއްޓަށް އެބަ ދެވޭބާއޭ؟ ކޮންމެއަކަސް މި ސުވާލުތައް ހިތާ ހިތުގެ ތެރޭގަ އުފެދިގެން މިއައީ، ދައުރުވެގެން މިއައީ، މި ދަތުރުގެ ސަބަބު ގޮސް ގުޅެނީ މިދެންނެވި ސުވާލުތަކާ އަދި އެ ސުވާލުތަކުގެ ޖަވާބާ ކަމަށް ވާތީވެ. އަދި ނައިފަރަށް މި ދަތުރު ކުރަނީ، ނައިފަރަށް މި އާދެވުނީ ނައިފަރުގެ ޖަމިއްޔާއެއް ޖުވެނައިލް ވަރަށް ގިނަ ބައިނަލްއަގުވާމީ އަދި ގައުމީ ކާމިޔާބީތަކެއް، ރަނގަޅު މަސައްކަތްތަކެއް ކޮށްފަވާ، ހާއްސަ ގޮތެއްގަ ތިމާވެއްޓަށް ހޭލުންތެރި ކުރުވުމަށްޓަކާ މުހިއްމު މަސައްކަތްތަކެއް ކޮށް ނަތީޖާތަކެއް ނެރެ، އަދި އެ މަސައްކަތުގަ ދެމިއޮތް ޖަމިއްޔާއެއް ވަރަށް ހަރުދަނާ ގޮތެއްގަ ފެށިގެން އައިސް މިހިސާބަށް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރަމުން އަންނަ އެއް މަސައްކަތަކީ ޓާޓަލް ފެސްޓިވަލް، ޅަވިޔަނި ޓާޓަލް ފެސްޓިވަލް. ދެ ދުވަހުގެ މުއްދަތަށް ނައިފަރުގަ މި ކުރިއަށް ގެންދެވޭ ތިމާވެށީގެ ބޮޑު ހަރަކާތުގެ ތެރެއިން ފުރަތަމަ މިއޮތީ ސިމްޕޯޒިއަމެއް. އަދި އެއީ އެޓޯލް މެރިން ސިމްޕޯޒިއަމް، މި ތިންވަނަ ސިމްޕޯޒިއަމް. މި ސިމްޕޯޒިއަމް ކުރިއަށް މިގެންދަނީ ޖުވެނައިލް، އަދި ނައިފަރު ޖުވެނައިލް، އަދި ޖުވެނައިލުން މި ހިންގާ އެޓޯލް މެރިން ކޮންޒަވޭޝަން ސެންޓަރު ގުޅިގެން. މީގެ މައިގަނޑު އަމާޒަކަށް މިއޮތީ އަޅުމެން ކުރިން މި ފާހަގަކުރި ސުވާލުތައް، އަޅުމެންގެ ވެއްޓަށް މި ލިބޭ ގެއްލުންތައް، އެ ގެއްލުންތައް ދެވޭ ސަބަބުތައް، ތިމާވެއްޓަށް ހުރި ގޮންޖެހުންތައް، އަދި ތިމާވެށި ރައްކާތެރިކުރުމަށްޓަކާ އަޅުމެންނަށް ކުރެވޭނީ ކޮން ކޮން ކަންތައްތަކެއްތޯ، ބައިނަލްއަގުވާމީ ޖަމިއްޔާ ޖަމާއަތްތަކުން، ރާއްޖޭގެ ތިމާވެށީގެ ޖަމިއްޔާތަކުން ކުރަމުންދަނީ ކޮން މަސައްކަތްތަކެއްތޯ، އެމީހުންނަށް ފާހަގަކުރެވެނީ ކޮން ކޮން ކަންތައްތަކެއްތޯ، ޕްލާސްޓިކުގެ ސަބަބުން ކުރިމަތިވާ މައްސަލަތައް، ކަނޑުގެ ދިރުންތަކަށް ދެވޭ ގެއްލުންތަކުގެ ސަބަބުން ކުރިމަތިވާ މައްސަލަތައް، އަދި ހަމައެއާއެކީގަ ހިމާޔަތްކުރެވިފައިވާ ކަނޑުގެ ދިރުންތައް ނެތި ދިޔުމުގެ ސަބަބުން ކުރިމަތިވާނެ މައްސަލަތައް، އެ ދިރުންތައް ހިމާޔަތް ކުރުމަށްޓަކާ އަޅުމެން ކުރަންޖެހޭ މަސައްކަތްތައް، ވަރަށް ފުޅާ ދާއިރާއެއްގަ މިކަހަލަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް، ޕެނަލް ޑިސްކަޝަންތަކެއް، މުހިއްމު ދިރާސާތަކުގެ ނަތީޖާތަކެއް މި ހާމަކުރެވިގެން ދަނީ މި ސިމްޕޯޒިއަމްގެ ތެރެއިން. އަދި މީގަ ފާހަގަކުރަން ބައިނަލްއަގުވާމީ ޖަމިއްޔާތަކުން ވެސް އަދި ރާއްޖޭގެ ޖަމިއްޔާތަކުން ވެސް ބައިވެރިވެގެން އެ ކުރިއަށް ގެންދެވޭ ސިމްޕޯޒިއަމެއް މި. އެމަ ޖުމްލަކޮށް މި މައުލޫގެ ތެރެއިން މި ކުރެވުނު ސުވާލުތަކުގެ ޖަވާބު ކޮންމެސް ވަރަކަށް ލިބިގެން ދިޔަ ކަމަށް، އެކަށީގެންވާ ގޮތެއްގަ ލިބިގެން ދިޔަ ކަމަށް އަޅުގަނޑު ހަމަ ގައިމުވެސް ފާހަގަކުރަން. އަޅުގަނޑުމެން މިކަހަލަ ސިމްޕޯޒިއަމްތައް ބާއްވައިގެން އެޗީވް ކުރެވޭ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމަކީ އެކަ މި ދާއިރާގަ މަސައްކަތް ކުރާ ވަރަށް ބައިވަރު އެތަކެއް ތަފާތު އެންޖީއޯތަކެއް މި އެއްވަނީ. އެއްވެގެން އެމީހުންގެ ދިރާސާތައް މި ޝެއާ ކުރުން ތެރޭ އެއް އެންޖީއޯ ކުރާ މަސައްކަތުން އަނެއް އެންޖީއޯއަށް ވަރަށް ބައިވަރު ކަންކަން އެބަ ދަސްވޭ. އަދި އޭގެ އިތުރުން މިތަނަށް މިހާރު އައިއްސަ މި އުޅޭ ކުޑަ ކުދިން، ސްކޫލް ކުދިން ދަރިވަރުން މިތަނަށް އައިސްގެން މި ޕްރޮޖެކްޓްތަކުގަ ހިނގާ ކުރާ މަސައްކަތްތައް އަޑުއަހާލާ ވަރަށް ބައިވަރު ކުދިންނަށް އިންސްޕަޔާ އެބަވޭ މި ދާއިރާގަ މަސައްކަތް ކުރަން. ދެން އަޅުގަނޑު މި ދާއިރާގަ މަސައްކަތް ކުރާތާ މިވީ ގާތްގަނޑަކަށް 3 އަހަރު. މި 3 އަހަރު ތެރޭ ވެސް އަޅުގަނޑަށް ފެނިފަ އެބަހުރި މިކަހަލަ ސިމްޕޯޒިއަމްތަކާ، ކޮންފަރެންސްތަކާ، ފެސްޓިވަލްތަކަށް އަންނަ ވަރަށް ބައިވަރު ކުދިން އިންސްޕަޔާ ވެގެން މި ފީލްޑަށް ނިކުމެފަ އޮންނަތަން. އަޅުގަނޑު މިއަހަރު މި ދެވަނަ ސިމްޕޯޒިއަމް އަޅުގަނޑު އެޓެންޑް ކުރި. މިދިޔަ އަހަރު ވެސް އަޅުގަނޑު ސްކޫލްގެ ފަރާތުން އެޓެންޑް ވި. މިއަހަރު އަޅުގަނޑު އެޓެންޑް ވެފަ މިވަނީ ވޮލަންޓިއާއެއްގެ ގޮތުގަ. އަޅުގަނޑަށް ސިމްޕޯޒިއަމް ވަރަށް ގިނަ މެރިން ލައިފާ ބެހޭ ގޮތުން އިންފޮމޭޝަން ލިބޭކަން ފާހަގަކުރެވޭ. އަޅުގަނޑަށް ހީވާ ގޮތުގަ މެރިން ލައިފާ ބެހޭ ގޮތުން މިހުރިހާ އެއްޗެއް އެނގުމަކީ މެރިން ސައިންސް ކިޔަވާ ކުދިންނަށް ވަރަށް ފަސޭހަވެގެން ދާނެ ކަމެއް. އަޅުގަނޑު ޕާސަނަލީ ވެސް މެރިން ސައިންސް ނުކިޔެވިޔަސް އަޅުގަނޑު ވަރަށް އިންޓްރެސްޓް ހުންނަ ކަމެއް ވީމަ އަޅުގަނޑު ވަރަށް އަންނަ ހިތުން އައީ. Hi, my name is Summer and I'm the project manager from Laamu for the Manta Trust. I'm part of the Maldives Underwater Initiative, or the MUI. I think this symposium has been great in terms of connecting people from various NGOs, because we're talking about ocean connectivity, and in order to have really good connections in the ocean in terms of protection, we need to also use all of our multiple knowledge bases and resources from all the NGOs. So this is a great way to not have us just doing silo work, but actually interacting with people from various places. So it's been a really good way to connect with people, talk about these problems that we're facing, find solutions for them. So it's been really, really great for that. I do think if we can, we should also include workshops at some point. I think that would be great, just as a space to really talk more deeply about how we can collaborate, because I think that's one of the most important things is collaboration. And, you know, as someone who loves mantas, I know that they don't exist in one space. They rely on the reefs, they rely on you know, a lot of the open ocean, there's also eagle rays and ornate eagle rays that we also look at, and they rely heavily on the seagrass. So they're all interconnected areas, and I can't just work in one area. We need that organizational togetherness and oneness and one voice for the ocean. އާދެ، މި ސިމްޕޯޒިއަމް ތިންވަނަ އަހަރަކަށް ކާމިޔާބު ކަމާއެކީގަ ކުރިއަށް ގެންދާއިރުގަ މި އަމާޒުކުރެވެނީކީއެއް ހަމައެކަނި ނައިފަރުގަ ނޫނިޔާ ޅަވިޔަނި އަތޮޅުގަ ނޫނިޔާ މި ސިމްޕޯޒިއަމްގަ ބައިވެރިވާން އަންނަ ފަރާތްތަކަށް އެކަންޏެއް ނޫން. ވަގުތުން މި ހަރަކާތް އެބަ ދުރަށް ދެއްކޭ. ޖުމްލަ ގޮތެއްގަ ރާއްޖޭގެ ހަމަ ހުރިހާ ކަންކޮޅުތަކަށް، ހުރިހާ ފަރާތްތަކަށް އަދި ވަކިން ހާއްސަ ގޮތެއްގަ ޒުވާނުންނަށް އެ އަޅުމެން އެންމެންނާ ގުޅިފައި މައްސަލައެއް ތިމާވެށީގެ މައްސަލަތަކަކީ. އެހެންވީމަ މިކަމުގެ ހައްލު ހޯދުމަށްޓަކާ ކުރެވޭ މަސައްކަތްތައް ޔޫއެންއެލުން މި އަމާޒުކޮށްފަ މިވަނީ ހަމަ ޖުމްލަކޮށް ހުރިހާ ފަރާތްތަކަށް މީގަ ޝާމިލުވާ ހުރިހާ ފަރާތްތަކެއް ބައިވެރިކޮށްގެން. އެހެންވީމަ ވަރަށް ގިނަ ކޮމިއުނިޓީގެ ބައިވެރިވުން އޮވެގެން އަދި ޖަމިއްޔާ ޖަމާއަތްތައް މި އެކުގަ މަސައްކަތް ކުރެވިގެން ހަމައެއާއެކީގަ ކަނޑުގެ ދިރުންތައް ރައްކާތެރި ކުރެވިގެން ނަސްލުތައް ސަލާމަތް ކުރެވިގެން ނޫން ގޮތަކަށް އަޅުމެންގެ ތިމާވެށި ރައްކާތެރި ކުރެވެން ނެތްކަން މި އެންމެން ވެސް ގަބޫލުކުރާ ހަގީގަތެއް. އަދި ޔޫއެންއެލުން މިކުރާ މަސައްކަތަކީ އެ މަގަށް ކުރެވޭ މުހިއްމު މަސައްކަތްތަކެއް. މި ޖަމިއްޔާތަކުގައި އެބަ އިނދޭ ހަމަ އެކި ކަހަލަ ދިރުންތައް ހިމާޔަތްކުރުން، މިސާލަކަށް އެއްމަޑި، ވެލާ ކާނބު، މިޔަރު ހިމާޔަތްކުރުމާ ގުޅިގެން އަންނަ ޖަމިއްޔާތައް ވެސް ހަމަ މި ޕްލާސްޓިކާ ދެކޮޅަށް މަސައްކަތްކުރާ ޖަމިއްޔާތައް ވެސް ހަމަ އެކި ކަހަލަ ޖަމިއްޔާތައް މި އުޅެނީ މި ސިމްޕޯޒިއަމްގެ ތެރެއިން. އާދެ، މި ސިމްޕޯޒިއަމުން ހަމަ އެޗީވް ކުރަން ބޭނުންވަނީ ހަމަ ތަންކޮޅެއް ތަފާތު. މިހާރު މި ސިމްޕޯޒިއަމްގެ މައިގަނޑު މައުޟޫއަކަށް މި އިންނަނީ ކަނެކްޓިވިޓީ. އެއީ ހަމަ ހުރިހާ ދިރުންތަކާ ހުރިހާ މާހައުލެއް މި އެއްވެގެން މި އުފެދޭ ގުޅުންތައް ދެމެހެއްޓުމަށްޓަކާ، ހިމާޔަތްކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތް. އެއީ އަޅުގަނޑުމެންގެ މައިގަނޑު އަމާޒަކީ. ދެން އަޅުގަނޑުމެންގެ ހަމަ އެންމެ މައިގަނޑު މަގްސަދަކީ ވީހާވެސް ގިނަ މީހުން ތިމާވެއްޓާ ބެހޭގޮތުން ހޭލުންތެރި ކުރުވުން، އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ އެއްބާރުލުން ލިބި، މި ކަންތައްތަކަށް މަގުފަހިވުން. މިހިސާބުން މި ނިމުނީ ސިމްޕޯޒިއަމް. އެހެންނަމަވެސް ކުރިން އަޅުގަނޑު ފާހަގަކުރި ޅަވިޔަނި ޓާޓަލް ފެސްޓިވަލް އަދި ކުރިއަށް މިއޮތީ ހޮނިހިރު ދުވަހު. މި ފެސްޓިވަލްއަކީ އަދި މިއަށްވުރެ މާ ފުޅާ ދާއިރާއެއްގަ މާ މުހިއްމު، މާ ޝައުގުވެރި ހަރަކާތްތަކެއް ހިމެނިގެންދާނެ ފެސްޓިވަލް. ފެސްޓިވަލްގެ އަޕްޑޭޓްތައް ވެސް މައުލޫމާތުތައް ވެސް ގެނެސްދޭނަން.